హలో ఫ్రెండ్స్, గుడ్ మార్నింగ్. సో సెప్టెంబర్ 1 వ్లాగ్ ఇది. ఈ మంత్ అంతా సెలబ్రేషన్ మంత్. రేపు మా వెడ్డింగ్ డే. హలో, ఏంటి నాకు వెడ్డింగ్ డే గిఫ్ట్? రేపు ఇస్తా, రేపు చెప్పకూడదా? నువ్వు నయ్యో టక్ టక్ పెన్సిల్ పెన్ ఎత్తుకుని ఓ పేపర్ ఎత్తుకుని ఏదో ఒకటి గీసిస్తావు. నువ్వు లక్కీ. సో ఈరోజైతే మేము ఒక డెసిషన్ తీసేసుకున్నాం మేము ఇద్దరం. ఏ హరి? నేను నేను నా లైఫ్లో నేను ఫస్ట్ టైం ఇలాంటి డెసిషన్ తీసుకోవడం చాలా భయంగా అనిపిస్తుంది, కొంచెం టెన్షన్గా అనిపిస్తుంది. ఇంతకీ అదేంటంటే కార్ డ్రైవింగ్కి వెళ్తున్నాను. సో సో చాలా ఇబ్బంది అనిపిస్తుంది కదండి. సో అందుకే కార్ అనేది కొందాం అనుకుంటున్నాం. హరి కారు కొంటే ఇల్లు కొన్ను, ఇల్లు కొంటే కారు కొన్ను, ఏదో ఒకటే డిసైడ్ చేసుకోమని చెప్పారు. చాలా రోజుల నుంచి ఆలోచించాను. సో ఫైనల్గా అయితే ఇదే డిసైడ్ చేసుకున్నాను. ఎందుకంటే పిల్లలు ఇద్దరు కూడా పెద్దదిపోయారు కదా. సో మా ఇద్దరికి కూడా ఎక్కడికన్నా బయట వెళ్ళాలంటే చాలా ఇబ్బంది అనిపిస్తుంది బండిలో. అందుకే కారు కొనుక్కుందాం డిసైడ్ చేసేసుకున్నాము. అందుకే నేను డ్రైవింగ్కి వెళ్తున్నాను అన్నమాట. అంటే ఊరు వెళ్ళేటప్పుడు అలాంటప్పుడు తను ఒక్కడే డ్రైవ్ చేయాలంటే కొంచెం ఇబ్బంది కదా. నేను కూడా డ్రైవింగ్ నేర్చుకుంటే కొంచెం దూరం అయినా నేను డ్రైవ్ చేయగలుగుతా కదా. ఏ అది చేయలేనా? లక్కీ, నువ్వు చెప్పు లక్కీ, డ్రైవ్ చేయగలనా నేను? సో ఇప్పుడే బయలుదేరాలన్నమాట. సో ఒక 1 అవర్ డైలీ 5 కిలోమీటర్స్ హరి. సో ఈ డీటెయిల్స్ అన్నీ కూడా నేను ఇస్తాను మళ్ళీ. ఈరోజైతే డే 1 అన్నమాట. 25 డేస్. నాకు కొంచెం ఒక 2-3 రోజులు ఎక్స్ట్రా ఇస్తా, ఒక 2-3 రోజులు ఎక్స్ట్రా ఇస్తామన్నారు. అంటే అమ్మాయిలు నేర్చుకోవడానికి కొంచెం టైం ఎక్కువ తీసుకుంటుందనేమో మేబీ, చూద్దాం. నాకు చాలా భయం వేస్తుంది అసలు, నిజం చెప్పాలంటే కొంచెం టెన్షన్గా ఉంది. కానీ హరి ఏమంటున్నారంటే నేర్చుకో కంపల్సరీగా, ఎందుకంటే నేను ఎక్కడికన్నా వెళ్ళున్నప్పుడు నీకు ఎమర్జెన్సీ అయితే నీకు బాగుంటుంది యూస్ చేసుకోవడానికి అని అంటున్నారు. అంటే నేను ఏదన్నా చెన్నై వెళ్ళాను అనుకోండి జాబ్ పర్పస్ మీద, నేను ఒక్కదాన్నే ఉన్నాను, ఎక్కడికైనా అర్జెంటుగా వెళ్ళాలి, అలాంటప్పుడు యూజ్ అవుతుంది కదా అంటున్నాడు. దానికి తోడు ఏంటంటే నేర్చుకొని ఉంటేనే బెటర్లే, డ్రైవ్ చేసినా చేయకపోయినా వచ్చు అన్న ఫీలింగ్ అన్నా ఉంటుంది కదా. అందుకని చెప్పి ఇంకా ఫైనల్గా డిసైడ్ చేసుకొని వెళ్తున్నాను. హరిని కూడా రమ్మంటున్నాను అన్నమాట నాతో పాటు. ఇంకా అందుకని ఇద్దరం కలిసే వెళ్తున్నాము. సో చూడాలి. అండ్ దేవుడు ఏది నిర్ణయించున్నాడో మనకు తెలియదు కదా. సో ఆ కార్ అనేది కొనుక్కోగలిగిన శక్తి దేవుడే కలిగజేస్తే హ్యాపీగా కొనుక్కుంటాం అన్నమాట. బట్ ఇప్పుడైతే కాదు, ఈ మంత్ డ్రైవింగ్ నేర్చుకొని మళ్ళీ ఇంకా లైసెన్స్ అప్లై చేయడం ఇవన్నీ ఉంటాయి కదా. అవన్నీ అయిపోయిన తర్వాత డిసెంబర్ తర్వాత కార్ అనేది కొనుక్కుంటాం అన్నమాట. సో ఇంక వెళ్ళిపోదాం. ఈరోజు బ్లాగ్ ఒకవేళ వీలు పడితే నేను షూట్ చేస్తాను అక్కడ డ్రైవింగ్ స్కూల్ దగ్గర. లేదనుకుంటే చేయను, మళ్ళీ వచ్చి బ్లాగ్ అనేది కంటిన్యూ చేస్తాను అన్నమాట. సో ఇప్పుడైతే బ్రేక్ఫాస్ట్ వచ్చేసి ఇవి 3 బిస్కెట్స్. యాక్చువల్లీ ఒక బ్రౌన్ బ్రెడ్ తింటాను పాలల్లో ముంచుకొని, బట్ లేవంట, పిల్లలకి మాత్రమే ఉన్నాయి చిర్రుండు. అందుకని వాళ్ళిద్దరు తినేశారు కాబట్టి ఉట్టి పాలు తాగడం ఎందుకని చెప్పి ఇంకా ఈ మంచి ఫైబర్ కదా అందుకని చెప్పేసి మేరీగోల్డ్ తింటున్నాను. ఇది రిచ్ ఫైబర్ అన్నమాట, అందుకని. ఇవ్వండి పాలు. ఈరోజు కొంచెం ఎండ కాస్తున్నట్టుంది, అందుకే హరి బట్టలు వేసినట్టున్నారు. నాకు తెలియదు, నేను నిద్ర లేవగానే ల్యాప్టాప్ దగ్గర కూర్చుంటాను అన్నమాట, వర్క్ చూసుకుంటాను ఫస్ట్. నేను తీసుకున్న డెసిషన్ రైటా రాంగా మీరే నాకు కామెంట్ సెక్షన్లో చెప్పండి. ఎందుకంటే మీరు మా ఫ్యామిలీ మెంబర్ కదా, నా మంచి కోరుకుంటారు,
అలాగే నేను ఎప్పుడు మంచిగా ఉండాలని ఆశిస్తారు, బ్లెస్ చేస్తారు కాబట్టి. యాక్చువల్లీ నేనైతే కార్ వద్దు, ఇంకొక ఇల్లు కొనుక్కుందాం అని చెప్పాను. అది కూడా దానికి ఓకే అన్నారు. కారు ఏముందిలే, ఎక్కడికి వెళ్ళాలన్నా మనకు క్యాబ్ ఫెసిలిటీ ఉంది కదా. సో మళ్ళీ పిల్లలు ఎదిగిపోతే మనం ఏం చేయలేము, వాళ్ళ స్టడీకే సరిపోతుంది అంతా. కాబట్టి ఇంకొక ఇల్లు కొనుక్కుందాం అనుకున్నాము. బట్ దానికోసమే చాలా సర్చింగ్లు కూడా చేసాం నిజం చెప్పాలంటే. బట్ ఫైనల్గా అయితే ఇలా షిఫ్ట్ అయిపోయామన్నమాట. కార్ తీసుకుందాము ఇప్పుడు. కార్ ముందు ప్రయారిటీ అయిపోయింది. ఎక్కడికైనా వెళ్ళాలంటే చాలా ఇబ్బంది అయిపోతుంది. అండ్ బండిలో వెళ్ళడానికి చాలా ప్రాబ్లం అయిపోతుంది. వీళ్ళిద్దరు పెద్దది పేరు కదా, నలుగురం ఎక్కడికి వెళ్ళలేకపోతున్నాం. వాళ్ళిద్దరిని ఇంట్లో ఉంచి వెళ్ళాల్సి వస్తుంది. కాబట్టి ఈ డిసిషన్ అనేది తీసుకున్నా. ఇదే రైట్ అనుకుంటున్నా నేను. సో మీరేమంటారు అనేది నాకు కామెంట్ సెక్షన్లో చెప్పండి. ఎందుకంటే నా వెల్ విషెస్ కాబట్టి మీరు, ఓకేనా? సో ఫైనల్లీ స్టార్ట్ అయిపోయామండి. ప్రేయర్ చేసుకొని ఇంక బయలుదేరేస్తున్నాను. పిల్లలకు కూడా బాయ్ చెప్పేసి, మా దగ్గరగానే అన్నమాట. సో డ్రైవింగ్ అనేది ఎక్కువ దూరం ఏమి అంటే వెళ్ళట్లేదు. సో దగ్గరగానే. సో చూడాలి, టెన్షన్ అనిపిస్తుంది, భయం అనిపిస్తుంది, కాన్ఫిడెంట్ ఉంది, బట్ ఏదో తెలియని టెన్షన్. లెఫ్ట్ మీదే ఉండాలి, అవసరం బ్రేక్ ఎక్సిలేటర్కి అటు ఇటు ఆడుతూ ఉండాలి. బ్రేక్ రైట్ కాల్కి ఏమో బ్రేక్ ఎక్సిలేటర్ లాస్ట్ వన్, అది ఎక్సిలేటర్ మళ్ళీ మూవ్ అవ్వడానికి, అందుకని ఇది బ్రేక్ ఆగడానికి. బెల్ట్ పెట్టుకోండి, ఇది ఇంకా లాగండి, లాగాల ఇంత లాగుతుంది వస్తుంది, దాన్ని తగిలేయండి. కీ ఆఫ్ చేయండి ఒకసారి, కీ లెఫ్ట్ తిప్పండి, కీ కింద కీ ఉంటుంది, తా ఉంటుంది కింద, ఇది ఉంటుంది చూడండి, కీ లెఫ్ట్ తిప్పండి, లెఫ్ట్ తిప్పండి, లెఫ్ట్ మీ సైడ్ ఇట్లా బ్యాక్ రైట్. ఇప్పుడు ఆఫ్ అయింది కదా, మళ్ళీ ఆన్ చేయండి రైట్. ఇది లెఫ్ట్ ఇండికేటర్ మనం టర్న్ చేసేటప్పుడు కంపల్సరీ పైకి అనండి, పైకి అంటే లెఫ్ట్ ఇండికేటర్ వచ్చిందా సింబల్, లెఫ్ట్ మనం టర్న్ అయ్యేటప్పుడు సింబల్ తెచ్చుకోవాలి. కిందికి రైట్ అంటే కిందికి, ఓకేనా? ఆటోమేటిక్గా మనం టర్న్ అయినప్పుడు ఆటోమేటిక్గా అదే బంద్ అయిపోతుంది. స్కూటీ తోలుతారా మీరు? తోలుంది ముందు రైట్, మళ్ళీ ఆఫ్ చేయండి, పైకి అనండి కొంచెం రైట్. ఇది పార్కింగ్ లైట్, ఇది ఇక్కడ చూడండి, పైకి అంటే లెఫ్ట్. ఇదేమో రోడ్డు మీద ఏమన్నా బండి వెహికల్స్ ఏమన్నా ప్రాబ్లం అయినప్పుడు ఇది చేసుకోవాలి. గుర్తుపెట్టుకోండి, లెఫ్ట్ కావాలంటే క్లచ్ మొత్తం ఇక తొక్కండి, క్లచ్ తొక్కితేనే స్టార్ట్ అవుతుంది. కంప్లీట్గా తొక్కండి, స్టార్ట్ చేయండి. సూపర్. హ్యాండ్ బ్యాగ్ తీసుకోండి, ఇప్పుడు హ్యాండ్ బ్యాగ్ దాని కిందకి తెలుసుకున్నాను. ఇది లాగి హ్యాండ్ బ్యాగ్ ఉంది కదా, ఇట్లా లాగాలి, పైకి లాగి దీన్ని పెంచాలి. ఈ వైట్ ఉంది కదా సిల్వర్, దీన్ని పెంచ్ చేసి కింది కనాలి, వెళ్ళిపోతుంది. కాదండి, పైకి లాగండి, పైకి లాగి పెంచ్ చేసి కింది కనాలి. రైట్, క్లచ్ పెట్టండి, రైట్ మెల్లగా మూవ్ చేయండి, క్లచ్ మెల్లగా రిలీజ్ చేయండి, స్లో రైట్ మెల్లగా మూవ్ అవుతుంది. ఎక్సలేటర్ ఉంది లైట్. ఇప్పుడు క్లచ్ మీదకి కంప్లీట్ కాలు తీసి పైకి లేస్తుంది కదా, క్లచ్ మీద కంప్లీట్ కాలు పైకి లేస్తున్నప్పుడు ఎక్సిలేటర్ ఇవ్వడం స్టార్ట్ చేయాలి. ఎక్సిలేటర్ ఇవ్వండి, ఎక్సిలేటర్ ఇవ్వండి, లైట్గా తొక్కండి, ఎక్కువ తొక్కద్దు, లైట్గా తొక్కండి, స్పీడ్ పోతుందో గమనించాలి మీరు, స్లోగా. క్లచ్ తొక్కన్నప్పుడు ఎక్సిలేటర్ ఇవ్వద్దు. ఎక్సిలేటర్ అంటే బండి పోవడానికి స్పీడ్, బండి మూవ్ అవుతుంది, పోతుందా? క్లచ్ తొక్కండి, క్లచ్ తొక్కన్నప్పుడు ఎక్సిలేటర్ వదిలేయండి. అంటే లెఫ్ట్ కాల్ కింది పోతే రైట్ కాల్ పైకి లేవాలి ఇలా, ఓకేనా? లెఫ్ట్ కాల్ కింది పోతే రైట్ కాల్ పైకి లేవాలి. ఇవ్వండి, ఎక్సిలేటర్ ఇవ్వండి. 2-3 అయితే పర్లేదు రైట్ ఇవ్వండి, ఎక్సిలేటర్ ఇవ్వండి, రైట్ క్లచ్ తొక్కండి. సో డే 1 ఇలా గడిచింది. నాకు అసలు ఏం తెలియదండి, అందుకే అన్నీ క్లియర్గా తెలుసుకుంటున్నాను అన్నమాట. వెనక నుండి హరి కూడా చెప్తున్నారు. సో హరి నేర్పచ్చు కానీ కొనుక్కున్నప్పుడు, బట్ వీళ్ళ దగ్గర నేర్చుకుంటే కొంచెం బాగుంటుంది కదా అని చెప్పి ఇంక నేర్చుకుంటున్నాను. వచ్చేసామండి డ్రైవింగ్ నుండి. ఏమాత్రం ఫస్ట్ డే కదా, సో అంత వరస్ట్గా ఏం చేయలేదంట.
సో ఇప్పుడు అర్జెంటుగా షాపింగ్కి రెడీ అయిపోయాము. అస్సలు ఒప్పుకోవట్లేదు హరి వెడ్డింగ్ డేకి ఏదో ఒక గిఫ్ట్ కొనే చెమట తుడిసిన వస్తుంది. సరే అని చెప్పేసి వెడ్డింగ్ డేకి గిఫ్ట్ ఏం వద్దు అంటే మళ్ళీ లవ్లీ బర్త్డేకి ఏదో ఒకటి తీసుకుందాంలే అంటే అసలు వినట్లేదు. ఏదో ఒకటి తీసుకుందు పదా అంటున్నాను. ఎంత మంచి హస్బెండ్ కదా, అసలు ఇలాంటి వాళ్ళు ఎవరు ఉంటారు. వద్దనడం ఆలస్యం అమ్మయ్య అనుకుంటారు కానీ అందరూ ఉంటారని చెప్తున్నా. సరే వేరే వాళ్ళ గురించి నాకెందుకు, నా భర్త గురించి నేను చెప్తున్నా. అండ్ దానికోసం అని చెప్పి రెడీ అయిపోయాం. ఈ డ్రెస్ చాలా బాగుంది కదా, మీషోలో తీసుకున్నాను బట్ అవుట్ ఆఫ్ స్టాక్ ఉంది. రెడీ అయిపోతున్నాం. సరే అయితే బాయ్ నాన్న లక్కీ లవ్లీ. బాయ్ మమ్మీ మళ్ళీ బాయ్ రా లవ్లీ తల్లి. సో బయలుదేరేసామండి, వచ్చేసాం కూడా. సో మా షాపింగ్ అడ్డా వచ్చేసింది. సో లాస్ట్ టైము కళ్యాణ్ జ్యువెలరీస్లో తీసుకున్నాం కదా, ఈసారి జాయాల్కాస్కి వెళ్దామని చెప్పారు. సరే అన్నాను, ఎందుకంటే అక్కడ బ్లాక్ బీడ్స్ చూస్తే లేవండి మోడల్స్ అనేటివి. సో ఇక్కడన్నా చూద్దాం అనుకున్నాము. అంటే నేను ఎలాంటి మోడల్ కావాలనుకుంటున్నానో అది తీసుకోవడానికి ఇంకా చూస్తున్నాను అన్నమాట. చూడాలి ఏం కొనుక్కుంటాను ఏంటని. సో ఫైనల్ అయితే జాయాల్కాస్కి వచ్చేసి ఇంకా లోపలికి వెళ్ళాము. చూస్తే బ్లాక్ బీడ్స్ ఇక్కడ కూడా లేవన్నమాట, నేను చూస్తున్నటువంటి డిజైన్ అనేది. సరే అని చెప్పి ఇంకా కమ్మలు తీసుకుంటా అని చెప్పి బుట్టలు ఇవి ట్రై చేస్తున్నాను. ఇవేమో పార్టీ వేరు ఇటు సైడ్ ఉన్నవి, ఇవేమో ట్రెడిషనల్గా ఉన్నాయి కదా బుట్టలు అనేటివి. సో నాకైతే ఇవి బాగా నచ్చాయి బుట్టలు. చాలాసేపు అసలు డిసైడ్ చేసుకోలేకపోయాను. నెక్స్ట్ వచ్చేసి స్టోన్స్ అవి అట్లాంటివి ఏంటంటే మనం ఎక్స్చేంజ్ చేయాల్సి వస్తే పొరపాటున ఆ స్టోన్ కాస్ట్ అనేది తీసేసి తర్వాత వేస్తారు కదా, అందుకని ప్లెయిన్ గోల్డ్లో చూడని చెప్పాడు. సరే అని చెప్పి బుట్టలు చూశాను బట్ అవి నచ్చలేదు నాకు. ఫైనల్గా అయితే తీసేసుకున్నాను అన్నమాట వేరేటివి. అవి నేను మీకు నెక్స్ట్ వ్లాగ్లో షేర్ చేస్తాను. షాపింగ్ అయితే అయిపోయింది. సో చాలా టైం పట్టిందండి, అలా వెళ్ళి అలా ఏం తీసుకోలేదు ఈసారి. ఎప్పుడు నేను అలా వెళ్ళి అలా సెలెక్ట్ చేసేసుకుంటాను, అలాంటిది చాలా టైం తీసుకున్నాను. అసలు ఏం తీసుకోవాలో అర్థం కాక ఫస్ట్ కొంతసేపు బ్యాంగిల్స్ అనుకున్నా, కొంతసేపు లాకెట్ అనుకున్నాను, మళ్ళీ నల్లపూసలు అనుకున్నాను, మళ్ళీ అన్నీ కాదని ఇయర్ రింగ్స్ దగ్గర చాలా టైం సెలెక్ట్ చేసుకోవడానికి తీసుకున్నాను అన్నమాట. సో ఇప్పటికే టైం అయిపోయింది, 3 అయిపోయిందండి. సో అందుకే ఇంకా సుబ్బయ్య గారి హోటల్ నుండి బుట్ట భోజనం తీసుకెళ్ళిపోతున్నాం. ఎందుకంటే లక్కీ అడిగాడు మళ్ళీ ఒకసారి తెచ్చుకుందాం మమ్మీ నచ్చింది నాకని. పాపం లెమన్ రైస్ కోసం అడిగితే అది రాలేదన్నమాట ఈరోజైతే. కానీ కొనుక్కున్నాం అన్నమాట. ఇక్కడ సుబ్బయ్య గారి హోటల్కి వచ్చి తీసుకెళ్ళిపోతున్నాం భోజనం అనేది. ఇంక ఇప్పుడు వెళ్ళి నేను మళ్ళీ వంట చేసి తినేసరికి చాలా టైం అయిపోతుంది కదా, అందుకోసమని. నీకు పెడతారా? నాకు వద్దురారా, నాకెందుకు, జుట్టే లేదు, నీకు పెడతారా? ఇంత కట్ చేసావా? ఇంత కట్ చేయాలా? మరి తక్కువ కట్ చేస్తే నేను ఆల్మోస్ట్ ఇక్కడ కట్ చేయపోయా మిస్టేక్. ఇక్కడ కట్ చేయాల్సింది, ఇది కట్ చేయకూడదు, స్టెమ్ ఇది. పర్లేదురా, కూర్చోకేనా. వచ్చేసామండి షాపింగ్ నుండి. ఫుల్ టైర్డ్ అనిపిస్తుంది అసలు. మార్నింగ్ ఇటు వెళ్ళి మళ్ళీ ఇటు వెళ్ళి చాలా టైం పట్టింది అనిపించింది షాపింగ్కి. సెలెక్ట్ చేసుకోలేకపోయాను ఏం తీసుకున్నానని చెప్పి ఈరోజైతే మీరు షేర్ చేయను. రేపు వెడ్డింగ్ డే కదా, సో రేపు తను గిఫ్ట్ చేస్తారు హరి, నేను అప్పుడు మీకు చూపిస్తాను వేసుకొని అవన్నీ ఏం కొన్నాం ఏంటి అని చెప్పి, ఓకేనా? అండ్ సర్ప్రైజ్ నాకే, మీకు కూడా ఉండొద్దా? సో అనుకోకుండా వీళ్ళు నిజంగా తీసేసుకున్నాము గోల్డ్ అనేది. వస్తూ ఇంకా బుట్ట భోజనం తెచ్చేసుకున్నాం సుబ్బయ్య గారి హోటల్ నుండి. వాయిస్ వినిపించట్లేదు కదా, ఆకలిస్తుంది, ఎక్కడో వినిపిస్తుంది వాయిస్ నాకే, చెవులు గుయ్యి అంటున్నాయి. అందులోనే ఏదో ఆటో వెళ్ళింది కాబట్టి అస్సలు వినపడవు అనుకుంటా నాకు తెలిసి. లవ్లీ గోల్ ఏంటో మరి. నా కోసం ఫ్లవర్ తెచ్చిందంట చూడండి. సరే సరేను. వస్తూ సుబ్బయ్య గారి హోటల్ నుండి భోజనం తెచ్చేసుకున్నామండి. ఇందాక వినిపించిందో లేదో అని మళ్ళీ ఇప్పుడు చెప్తున్నాను. సో ఈసారి అయితే వెరైటీస్ ఇన్ని ఉన్నాయి. అయితే లెమన్ రైస్ లేదని చెప్పి లక్కీ పాపం ఫీల్ అయిపోయాడు. దానికోసమే మళ్ళీ ఇంకోసారి తీసుకుందాం మమ్మీ, కొనుక్కుందాం అక్కడ సుబ్బయ్య గారి హోటల్ నుండి బుట్ట భోజనం అని చెప్పాడు. బట్ అది రాలేదు ఈసారి. ఎందుకు ఇవ్వలేదు మమ్మీ ఈసారి అని చెప్తున్నాడు. నాకు మాత్రం ఏం తెలిసినా డిఫరెంట్ మెనూ ఉంటుందేమో మేబీ అని ఇంక చెప్పాను అన్నమాట. ఈరోజు లడ్డూలు ఇచ్చారు, మొన్నేమో పాయసం ఇచ్చారు కదా, అలా. సో పెట్టేసుకున్నాం అందరం, ఇంక కూర్చొని హ్యాపీగా తినేసేయాలి. అండ్ చాలా టైర్డ్నెస్ అనిపిస్తుంది, అందుకే ఇంకా
తినగానే నాకు ఒళ్ళంతా ఎందుకు కొంచెం దడ వచ్చేసినట్టు వచ్చేసింది. అందుకే ఇంకా పడుకుండిపోయాను అన్నమాట. చూస్తేనే అంటే టైం అయిపోయి తిన్నాను కదా, మేబీ అందుకనేమో. సో రేపటి నుండి అయితే ఇంత లేట్ అవ్వదులేండి. బట్ ఇప్పుడు ఏంటంటే టైంకి తినడం అలవాటు చేసుకొని మళ్ళీ ఇప్పుడు ఒకసారికి టైం తప్పు తినేసరికి కొంచెం ఒళ్ళు దడ అనేది వచ్చేసింది అన్నమాట. సో ఇది ఇవాళ వ్లాగ్. మీకు నచ్చితే వెంటనే లైక్ చేయండి, షేర్ చేయండి. అండ్ కార్ డ్రైవింగ్ కరెక్టేనా అనేది కూడా నాకు కామెంట్ సెక్షన్లో చెప్పండి.